善靈手字養樂任安讓人普濟往生房聞法上天堂佐鬥馨香紫絹永翻牆，佐鬥馨香紫絹永翻牆。善靈手戰萬惡諂笑西方法界任逍遙布地用金橋叫賓妻俏各地財運飄，叫賓妻俏各地財運飄。列門堂上歷代造善統領大小眾靈魂來赴道場中聽法聞經脫苦做超性，聽法聞經脫苦做超性。